นี่ วันนี้นะ go home แล้ว I have big step แต่ว่ามันกว่า Chaussures pieces. โอ้ And then I put them back in the box and I never use them again. พ่อใหญ่บอกว่าเพิ่นซื้อเกิบ เพิ่นสิไปหาลูกสาวเพิ่นปีที่แล้ว Quoi? หนึ่ง สอง สาม สี่ ห้า สวัสดีครับพี่น้องจ๋า สวัสดีค่ะ ทุกคนจ๋า มื้อนี้ ถ้าสมมุติว่าอยู่เฮือนก็เป็นการแบบว่านอนเบิ่งโทรทัศน์ นอนเบิ่งโทรศัพท์นะคะ มันเป็นการที่แบบว่าเมื่อยนะคะ ก็เลยสิพาทุกคนไปย่างออกกำลังกาย ไปป่าไม้นะคะ หรืออาจสิไปหาเก็บพงเก็บผักก็ว่าไป Yes. 3 องศานี่ค่อนข้างที่จะหนาวมากเลยนะ แต่ว่าเราเป็นคนที่สู้ชีวิตนะคะ แล้วก็มีคุณบุญธรรมที่แบบว่าพาไปด้วยนะคะ เพราะว่าคุณบุญธรรมบอกว่า I have to take my pet out today. To exercise. ไปค่ะทุกคน ไปเบิ่งว่าพวกมื้อนี้อ้ายสิได้อีหยังเนาะ ไป Qu'est-ce que tu veux? คนเอาเกิบบูทไปนำดีกว่า เพื่อได้เข้าโคก ไม่มีใครข้างนอกหรอก พี่น้อง มันหนาวแฮงปานนี้ ผักอ้ายก็สิตายหมดละ ทนหนาวได้จังไดน้อ ไม่อยากได้หัวอ้าย เอาขยะไปถิ่มก่อน วันนี้พาทุกคนมาเก็บบรรยากาศตอนเดือนธันวานะคะ อยู่เขต 56 เบรเตน บริตานี ฝรั่งเศสนะคะ บรรยากาศสิเป็นแบบนี้ ส่วนหิมะไม่มีนะคะ ตรงอ้ายอยู่ไม่มี ถึงสิหนาวปานใดหิมะก็ไม่ตกนะคะ มีข้อความทักมาถามอ้ายว่า หน่อไม้หมดหรือยัง หมดแล้ว ปีหน้าพุ้นละจ้ะ ปีหน้านะคะ เดี๋ยวอ้ายสิเบิ่งป่า ป่าหน่อไม้ของอ้ายอยู่ไส ป่าไม้ไผ่ เห็นบ่นะ สวยบ่ นี่ละจ้ะ ป่าหาเห็ดของ เอ้ย หาหน่อไม้ของอ้าย มื้อนี้สิไปอีกป่าหนึ่ง บ่รู้ว่ามีเห็ดหรือบ่ แต่ก็สิไปย่างจักหน่อยให้แบบว่าวอร์มร่างกายนะคะ You see the searching mushroom ปะ มื้อนี้อ้ายเอาตะกร้าน้อยมา ขวาละ นี่เด้อ ไป เรามาทางนี้กัน เราจะมาเก็บผัก บ่ได้เอาอิหยังมาเลยเด้อ มาแต่โตเด้อ มื้อนี้เด้อ นี่ผักรัฟ จะเข้าทางไหนล่ะ มา โอ้ โบเลตจอน ป๊าป๊า เห็ดผึ้งแหม Attention ชมบรรยากาศฤดูหนาวของประเทศฝรั่งเศสคือ ถึง The basket is empty, and I know that when we come back, there will be always something in the basket. You think? Yes, always. There is always something. ไป ไปหาเห็ด โอ้ย เห็ดผึ้ง เห็ดผึ้งทราย เอาซะก่อนเด้อ บ่ได้เอาอิหยังมาเลย There are thousands of carrots. C'est carottes? โบเลต Ah, bolètes. เออ They are good to eat? Yes. เห็ดผึ้งทราย เอาคือหลาย คือหลายแท้ ผึ้งทรายหรือผึ้งงัวฮะ จำชื่อไทยบ่ค่อยได้จ้ะ ไป มา มาทุกคนค่ะ นี่ เขาก็เลือกเอา อันนี้เฒ่าแล้วนี่ นี่ นี่ โอ้ย อันนี้ก็เฒ่าแล้ว Un petit. โอ้ย ปุติ อุ้ย บ่ได้เอาหยังมาเลย เพราะว่าอ้ายบ่คิดว่ามันสิมีเห็ดผึ้งอันนี้ เขาเจ้าล่าสัตว์อยู่ไสเนาะ เสียงปุ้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 ง โอเคแล้ว ไป มื้อนี้พาพี่น้องมาเก็บเห็ดผึ้งงัวทราย เดือนธันวาเด้อจ้ะนี่ เป็นแบบนี้นะ นี่ค่ะ กินได้นะคะ อ้ายบ่ฮู้ว่างัวหรือทรายหรืออิหยังภาษาไทย แกงพากิน ถามว่ามันแซ่บบ่ มันบ่แซ่บปานใดเด้อจ้า แล้วมันก็ไม่มีดาว แต่มันก็พอแบบว่าทุเลาได้ ถ้าเราอยากกินแกงเห็ดแบบนี้นะ แต่แปลกมากเลย บ่มีเห็ดผึ้งขาส้ม บ่ผิด เห็ดดำขาส้ม เพราะว่าป่าแบบนี้เนี่ยต้องเห็ดดำขาส้มเท่านั้น โอ้ ผึ้ง เห็ดผึ้งยามหนาว มา นี่ เห็นปะ บ่เอา บ่เอาขาด้วยจ้ะ พอดีกิน พอได้แล้ว พุดดี อันนี้ก็ได้อยู่เดี๋ยวนี้ได้ บ่เอาดอกเห็ดผึ้งนะ ถ้าสมมติว่าเขาเจ้าเฒ่าแล้วเขาเจ้าสิบ่แซ่บของเขาเจ้าเลย พี่น้อง ปาด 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 โอ้โห เห็ดผึ้งยามเดือน 12 โอ้ย บ่ได้ เอาขา เอาขา เอาขาลาว ขาลาวได้บ่ มามื้อนี้มาแบบบ่ได้เตรียมพร้อมเด้อจ้ะ ขอโทษหลายๆ ไป ผ้าแดง โคนเนาะ ผ้าแดง ผ้าแดงโคนเหรอ ไป เมือ เอาสัตว์เลี้ยงออกมาย่างแล้วก็เมือบัดนี้ อ้ายคิดว่าอ้ายเห็ดผึ้งหวาน นี่มานี่ สอง โอ้ เป็นไปได้ เดือนธันวาเด้อจ้ะนี่ โอ้ นี่ไงป๊า นี่ นี่ นี่ป๊า They have นี่ Oh, yes. คนฮู้บ่ อ้ายเห็นเห็ดอะไร โอ้ ป๊า Come. Oh, big leg. Come here. เป็นวันที่ 6 ธันวานะ Very beautiful. ปาด ทุกคน มีเห็ดนี้ด้วยอ่ะป้า ป้า โอ้โห big leg ว้าว ทุกคนจ้ะ มาแล้ววันนี้ เขาได้เห็ดผึ้งหวาน เดือนธันวา ป๊าด ทุกคน เป็นไปได้จังใด ป๊าด อันนี้เขาเอิ้นว่าเห็ดเข้าเบ้า เห็ดเข้าเบ้าเนาะ บ่แม่นกบเข้าเบ้า ป๊าด ทุกคน เต็ม เต็ม The basket is full, I'm sorry, we go. นี่ ว่าแล้วมันต้องมี ข่อยเต็มตะกร้าแล้ว พี่น้องมึงนี่ โอ้โห นี่ วันนี้นะ go home แล้ว I have big เซฟ แต่ว่ามันกวางเด้อจ้าพี่น้อง จะเป็นกวางๆ นะ บ่ค่อยหอม Wonderful. I thought we will never see them before next year, huh? นี่ this is the เซฟ on December เนาะ Yes. เดือนธันวานะคะทุกคน ไป เรากลับบ้านกันเลย ได้เห็ดแล้ว เดี๋ยวพ่อเก่งเต็มเลยบัดนี้ พอเมือแล้ว โอ้ย เห็ดอะไรนี่ โอ้ย เห็ดเบื่อ เห็ดเบื่อหรือเห็ดผึ้ง โทษเด้อ เห็ดเบื่อ เห็ดเบื่อ ทุกคน วันที่ 6 นะคะ ตัดอยู่เฮือนเด้อจ้ะ อ้ายบ่คิดว่าสิมีเห็ดผึ้ง อ้ายก็เลยบ่ได้เอามีดมา เห็ดชนิดนี้ต้องต้มน้ำทิ้งก่อนจ้ะ มันรสชาติเพิ่นบ่ค่อยปานใด เฮ้ย ปานขนมปังเนาะ เด็ดเอาเลย บ่ได้ อีนี่มันก็ได้อยู่นั่นแหละ เลือกเอา ขอแค่เข้าป่าเราก็ได้ของกิน น้องนี่สวยเลยนี่ ได้หมดเลยเลยนี่ ได้หมดเลยนะ เก็บเห็ดเดือนธันวา หนาวคักแน่ สู้ชีวิตคัก ถ้าอ้ายเดินอีกเนี่ย อ้ายว่าหลายเด้อจ้ะเห็ด เห็ดผึ้ง โอ้ ตายตาย เต็มเลย ใส่เสื้องามมาพร้อมมื้อนี้ แปลกเว้ย พ่อใหญ่บ่จ่ม สงสัยมันแบบ คือหยัง มันบ่ค่อยเปื้อนปานใด โอ้ เขาจะล่าสัตว์ฝั่งพุ้นจ้ะ โป่งโป่ง แต่ว่าตรงข้างเฮือนอ้ายอยู่นะ เซาล่าแล้ว อีกอย่างหนึ่งนะ ปีนี้เขาเจ้าแบบ เขาหยังฮะ ไฟมันไหม้นะแม่ ไฟมันไหม้ แล้วก็สัตว์มันบ่ค่อยอยู่เนาะ มันบ่มีตรงหลี้ เอาไว้ สามสี่ดอกนี่กะเวิร์กเติบแล้วค่อย ส่วนเห็ดผึ้งอันนี้อ้ายก็สิเซาแล้วจ้ะ เพราะว่าเอาแค่พอกิน เอาขาออกหลายแน่เด้อจ้ะ เต็มตะกร้าแล้วทุกคน เงยมาอีกเทื่อหนึ่ง มืดละ ต้องเอาดอกจุ่มๆ เพิ่น ดอกแก่หลายก็ส้มจ้ะ เห็ดชนิดนี้ ฝรั่งเอาเห็ดดามขาส้มแล้ว นี่ คนเมื่อกี้ที่อ้ายบอกนั่นแหละจ้ะ ที่เพิ่นเอาออกมากับถุงหนึ่งใบนั่นแหละ นี่ ให้เบิ่ง เพิ่นเอาอยู่นี่ นี่เด้ ป๊าด เห็นบ่นี่ ทิ้งร่องรอยความขาไว้ สิเซาก็แฮ่งเห็น พออีหลีเด้อ สองดอกสุดท้ายแล้ว อยู่แต่ก็บ่หลายพี่น้อง เห็ดนี่นะ ฮ้างจ้ะ ป่านี่ เออ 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 เกาลัดหรือเปล่า เกาลัดเราเอานะ ใช่ด้วย คุ้มแล้วเด้อจ้ะ มีคอมเมนต์เพิ่นเคยบอกอ้ายว่า บ่อยากให้สูดขี้มูกอะนะ มันเป็นไปบ่ได้เด้อจ้ะ เพราะว่ามันหนาวแล้วมันก็มีน้ำมูกไหลนะทุกคน นี่ เมือแล้วบัดนี้ พอแล้ว คุ้มแล้วพี่น้อง แค่เห็ดผึ้งสองดอกนั่นก็คุ้มเกินคุ้มแล้ว หนาวแล้วจ้ะ เดี๋ยวขออนุญาตลากลับบ้านนะคะ บ่ฮู้ว่ามันเจอเพราะความฟลุกหรือความหมานของ KPP พุ้นละ อาจจะด้วยกันทั้งสองนะ สำหรับวันนี้เดี๋ยวอ้ายขออนุญาตกลับบ้านก่อนนะคะ ขอบคุณทุกคนทุกกำลังใจที่มีอ้ายกับป๊าเสมอมา ขอบคุณค่ะ บ๊ายบาย ช่วงนี้กิจกรรมก็จะน้อยลงนะคะ เพราะว่ามันหนาวพี่น้อง นอกจากกินแล้วก็อยู่เฮือนก็จักสิเฮ็ดหยังเด้อ อย่าซิมอยู่ปะเดียวเด้อพี่น้องจ้ะ ขอบคุณพี่น้องหลายๆ เด้อจ้ะเด้อ ที่ฮักที่แพงอ้ายกับป๊าหลายๆ จ้า ขอบคุณค่ะ บ๊ายบาย แต่ว่าค่อยหมานบ่ ดอกบักใหญ่เลยเนาะ